উরি কেজি কত? তাহলে এইটা আটি কত দে? 30 টেকা আটি নি? তে বেশি না নি? কম? সিজন নাই নি ইটার? মুলার কেজি কত দে? 20 টেকা কেজি নি? তো ভালা আছে, খারাপ নায়। Welcome to Sylhet to London. বাইঙ্গনও দেখতা পারাম। ইটা কি জাত তরকারি? জালি কুমড়া। জালি কুমড়া। তে কিতা দি খায়? মাছ দি, ছোট মাছ দি। কিতা দি খাইতে মানে স্পেশাল মজা লাগে? ও এক পায়রা, ঝড় বেশি, ফরাসর বেশি না নি? গেরা আইছে। ইতে তো নিয়া লইলে মনে হয় গাছ অই যাইবো। গাছ অইলে তো ভালা, লইয়া গেলে গাছ লইতে পারো বা, আইয়া কোয়া। আর ইটা উরি, উরি বেশি না নি? ইটা কেজি কত? 150 টেকা। ওহো। তে কম সম কত তে? তা বাটা রেট নি? 100 টেকা। 150 আর 100, ও মাই গড। ফুলকপি ইটা কেজি হিসাব বেচইন নি না? পিস কত? তে নিজর খেতর নি? সব কিনা নি? তে কুন জাগা থাকি আনইন? গ্রাম অঞ্চলর নি? ওহো, তে তো লোকাল, খাইতে মজা লাগবো। আপনে, আমি কিনতাম, ভাই হিসাবে 2500 কইয়া বইতাছইন, বাইং মাছ চয়েস লাগছিল। তো লইতাম আছলাম, দেইন না আমারে ভাই সাব। তো ওই দেখতা পারা উরি। ইটা কি জাত উরি আর ইটা কি জাত উরি? গোয়ালগাত্তা উরি আর বিসি উরি। তার ডিফারেন্ট কিতা তে? কুনটা খাইতে মজা লাগে? ওটা খাইতে মজা লাগে। ও, তো ও নু, পিয়াজির পাতা না নি? ভাই সাব, পিয়াজির পাতা তো খুব মজা লাগে। টমেটো কেজি কত? 10 টেকা। দেখা নি, ভাই সাব। এখন আসলে ঝড় সময়, সিজন অইলে গিয়া আমরা বাংলাদেশো, বিশ্বনাথ বাজার আছি আমি। ভাই, অত রাইত কিতা, এখনো বাজার আছে নি? ওই ভাই সাব, এখনো বাজার আছে। শেরালিম, আস টু হাবরা বাজার। ওয়াচ, ওকে, দেখাইমু ইনশাল্লাহ। Network problem. ওই ভাই সাব, নেটওয়ার্ক লাগি আমরা ভিউয়ার অকলে বাড়ি খাইয়া যাইতাম। আসলে কিছু করার নাই। খিরা দেখতা পারাম ভাই, ইটা খিরা, ইটা গাছর নি? গাছ ছাড়া খিরা অয় না নি? ইতো জানি গাছ ছাড়া খিরা অয় না, বাট আমরা লোকাল নি ইটা? লোকাল। ওহো। ও তো হর্তা ওরা লতা। ইয়া আল্লাহ। কে কে লতা খাইতা? লতা খাইলে প্লিজ জানাইবা আমরারে। ও দেখো, মুন্সিগঞ্জ কুন জাগা? ও আচ্ছা, বাংলাদেশর ভিতরেউ। ও দেখতা পারা ব্যবসায়ী ভাই, অনেক সুন্দর ব্যবসা করা। বিকিছি কি কমন্তে? মোটামুটি নি? সো আমরা দাম জানলাম, সবটার দাম জানলাম। My favourite লতা। আচ্ছা, আপার ফেভারিট লতা। লতা দি কিতা খাইতে, কিতা দি খাইতে ভালা লাগে? আপনে কইবা আমরারে কমেন্ট কইরা। লল, মাসুম আহমদ। দেখরা নি? কাঁচামরিচ। ইটা মুখি। ও মাই গড। মুখির দাম কত? কেজি কত ভাই সাব? জি? 60 টেকা নি? মুখি দি তো, মুখি দি আমার ফেভারিট নায়, বাট আমি খাইছি একদিন। কার কার ভালা লাগে মুখি? মুখি আর কিতা ফুটকি? ফুটকি ড্রাই ফিশ, আপনারা অনেক জনে অনেকটা ডাকইন, ড্রাই ফিশ ডাকইন। আর কিতা কিতা ডাকইন আমরার শুটকিরে? জানইন নি আপনে? কত জাতর নাম জানইন নি কিতা কিতা? শুটকির দোকানো, আচ্ছা। ভাই, এবার শুটকির দোকানো গেলে আমরা বুঝতাম পারমু, জানতাম পারমু। কিছু কইবা নি? আপনার নামটা কিতা? আমার জি, জি। আব্দুল হক। আপনে বাজার করাত আইছইন নি না দেখাত আইছইন? না, দেখাত, দেখাত। দেখাত আইছইন নি? আপনে কুন জাগাত থাকইন? ওই তো না, আছে, দোকান আছে তো। দোকান আছে নি? কিতার দোকান? লেম্বুর। লেম্বুর দোকান। তো আমি লাইভ দেখিয়া আইছইন আপনে। তো বিকিছে কি কিলাতে? বালা চলের নি? চলে, ভালো। তা আপনার কিনা নি না আপনার গাছো? এটা কিনা। সব কিনা নি? তো কিনা আইন না কিতা লাভ পাতে? যুন নিজে যুন ট্রাই করইন খেত করার লাগি, তো অনেক লাভ করতা পারইন। তা ইলা ট্রাই করইন না কেনে? সবসময় তো আর এটা তো কাজ করা যায় না। কাজ করতা পারইন না। সকলে তো করতে পারে না। তা বাগান লাগাইতে হলে আরো জো লাগে। জাগা লাগে, টেকা লাগে, টেকা লাগে। অনেকটাও লাগে। সো, বালা চলের নি, কত টেকা বিকিছি করলাতে? আর কয় হতো, 2-4 হাজার বেশি বিকে। জি, 2-3 হাজার টেকা। কত টেকা ইনভেস্ট করইন, আনিয়া হারাইন কত টেকা? এটা 4-5 হাজার টেকা হারাইলে 4 হাজার, 3 হাজার টেকা বিকে হয়, 2 হাজার টেকা বিকে হয়, এটাই। আর 5 হাজার হারাইলে কত টেকা লাভ পাইন? এটা 500-700 এরকম। 500-700 মাত্র। সো, ভালা চলের। তো thank you viewers, আমরা আইউক্কা। আসলে আমি আজকে লাইভ করার মুড আছলাম না, বাট অখন আইছলাম দেখিয়া আইদিনে লাস্ট বাজারো, কিন্তু লাস্ট বাজার, মাছর দর বা যেটার দর একটু কম থাকে, এর লাগি আমি আইছলাম কই দিনে মাছ উছ দেখি লইতাম পারি নি। এখন দেখি বাঘ মাছ একটা, যে বড় বাঘ মাছ। সো ভিউয়ার্স, আপনারা দেখছইন কোন বাজার ভাই? সিলেটর বিশ্বনাথর বাজার, ইখানো বিশ্বনাথর বাজার আইছি, বাঘ মাছ একটা দেখছইন আপনারা যারা যারা আছইন। কিতা খবর আনি? সো, দেখাইলাই দুরা বাঘ মাছ, আসলে যারা যারা নতুন আইয়া জয়েন অইরা, সো বাঘ মাছ দেখতা পারবা। আমি দেশর থাকি, মাসুম আহমদ ভাই কিতা কইছইন বুঝছি না আমি। হ্যাঁ। সো আমরা ফুকি dry fish, dry fish, কেউ কেউ অনেকতা ডাকইন, আমরা জানতাম পারমু যে ভাই এ ফুটকি, sorry, dry fish, আমি ড্রাই ফিশ কইলাই বা শুটকি কইলাই, শুটকি, কি জাত কি জাত নাম আছে শুটকির, আমরা জানতাম পারমু। ও শুটকির, টিটু আহমদ, বালা নি ভাই? ইয়েস ভাই, বালা আছি। ও এই স্যার শুটকি, আর ও এলাকা কিতা শুটকি ভাই? চেং মাছ। ও দেখতা পারলাম, ইটা কিতা শুটকি? লুচ্চা মাছ। লুচ্চা। ওহো। আপনার ভাই বইন নানি? মামা বইন নি, ও। তে কিলা চলে এতে ব্যবসা? ভালা নি? হাতকরা দেখলাম না। ভাই, ও বইন করলাম। আমার মাছ লাগবো, আইউক্কা, বিশ্বনাথ আইউক্কা, বাঘ মাছ আছে, অনেক বড় বড় মাছ আছে। লাস্ট বাজারো একটু দাম কম পাইবা, আইয়া লইতা পারবা মাছ বা বড় বড় শুটকি আছে। ইটা লন্ডন বা বিদেশ কেউ আইন নি, আইয়া নিন নি? আচ্ছা, শুটকি তো আমরা জানি বিভিন্ন বিয়ানীবাজার, মৌলভীবাজার, অনেকে অনেকতা ডাকইন। আমরা কে কিতা ডাকইন, আমরা কইতা পারবা নি? কেউ ডাকে বাঁশপাতা, কেউ ডাকে বাঁশপাতা, বাঁশপাতার কোন সাইডর মানষে ডাকইন? সিলেটি মানষে সবটাই ব্যবহার করা হয়। সবটাই ব্যবহার, কিতা কিতা ব্যবহার করে একটু নামটা কই দেবো। চাপা, বাঁশপাতা, হিদল, গন্দাল। হ্যাঁ? আরো অনেকে অনেকটা বলে। অনেকটা। ফেশওয়াল, দামুয়া। আমি আসলে ফার্স্ট শুনলাম, ভিউয়ার্স ভাই ও বইন অকল। অনেক ধরনের, অনেক মানষে অনেক জাতর নাম ডাকইন। এটা ড্রাই ফিশ, যারা লন্ডন আছইন বা বিদেশ প্রবাসী আছইন, বাংলা কইতা পারা না, এটা ড্রাই ফিশ, আর শুটকি আর কি। সো এটা হিদল শুটকি না, এটা কেজি কত? 400 টাকা। 400 টাকা? কম সম কত দেয়? 350 টাকাও বিক্রি করা হয়। 350 টাকা। অনেকে 300 টাকাও। 300 টাকা। আর একবার বালাটা কত? একবারে স্পেশালটা 400 টাকা, আর নরমালটা একটা একটু 250 টাকা, 300 টাকা। তা আপনার কাছে কি বিদেশ বাড়ি কেউ নিন নি? বিদেশ বাড়ি নিলে কিতা কমাইয়া রাখইন নি না? লন্ডনি কেউ আইলে বা বিদেশি কেউ আইলে দেখলে 400 টাকার মাছ 600 টাকা বেচইন? কাস্টমার সব আমরার লাগি সমান। সব সমান নি? ও, তো বালা। Thank you. আর ব্যবসা কিলা চলে? তে বালা চলে নি? So, thank you. ও দেখতা আমরা শুটকি দেখাইলাম আপনারে। আসলে লাইভো থাকার কোনো উদ্দেশ্য আছিল না। আর মাছ লওয়াত আইছলাম। সো, মাছ দেখলাম, আমারে দিলা না ভাই হিসাবে মাছ। সো, ও দেখতা আমরা শুটকি। সালাম আলাইকুম। বালা নি ভাই সাহেব? তা বড় শুটকিটার দাম কত? জি? 1200 কিলো। ইটা কি জাত শুটকি? শুটকি। মাছিও বনবনি করে। শুটকিত তো মাছি থাকে, থুড়া কম বেশি মাছি থাকে। কিন্তু অনেকেও দেখইন, নেইন তবু, শুটকি নেইন খাওয়ার লাগি। সো, ব্যবসা কিলা চলে? তে বালা চলের নি? বালা। বালা চলের নি? কটা পর্যন্ত থাকইন? 11টা, 11:30টা। 11টা, 11:30টা। ওহো। Thank you, ব্যবসা করউক্কা। আমরা দেখলাম, শুটকির দামও জানলাম। বাঙ্গি শুটকির দাম জানছি না। বাইং কত শুটকি? বাইং হলো 1000। 1000 টাকা। ইটা লবণ ছাড়া নে লবণ? না, লবণ। লবণরটা বালা নি না লবণ ছাড়াটা বালা? লবণ ছাড়াটাও বালা। লবণ ছাড়াটাও বালা নি? ওহো, তো লবণ ছাড়াটা কত আর লবণটা কত? লবণ ছাড়াটা বড় হইলে 1100, আর ছোট হইলে 800। ইটা কোন জাগার মাছ? এটা জগন্নাথপুর আপনার। জি? জগন্নাথপুর। জগন্নাথপুর নি? ওহো। Thank you so much আমরারে দাম জানাইবার লাগি। আর অনেক দেশ বিদেশর অনেক মানষে দেখরা। সো, ইটা কি জাত? খেসকি। খেসরি মাছ, খেসরি মাছ। খেসরি শুটকি, শুটকি, কিতা দি খাইতে ভালা লাগে? হালকা আলুর লগে দিলে ভালা লাগে। হালকা আলু। বুনা তরকারি, বুনা তরকারি। বুনা, বুনা কইরা খাইন, না নি? বুনা ইটা খাইছইন নি? বুনা স্বাদ লাগে ভালা। খুব স্বাদ লাগে নি? একবারে ফইন পর্যন্ত খাইন নি? ছোট ছোট আলুগুলা কুচি কুচি করে কাটিয়া রানলে খুব ভালা লাগে। ওহো, আপনে নিজে রান্ধইন নি না ফ্যামিলি আছইন? নিজে রান্ধাও খাইছি, ফ্যামিলিও রান্ধা। আচ্ছা, ফ্যামিলি রান্ধার মজা নি না আপনে নিজে রান্ধাটা মজা? সবচেয়ে ফ্যামিলি রান্ধা মজা। ফ্যামিলি রান্ধা মজা নি? বিদেশ বাড়ি গেলে তো নিজে রান্ধা লাগে। তো নিজে সেই শিক্ষা দেওয়া লাগবো। শিক্ষা দেওয়া লাগবো। চাপো পড়লে সকলে সবটা করইন। সো ভিউয়ার্স, আপনারা দেখলা, অনেক সময় থাকি গেলাম, আপনারা please everyone share করবা। আমি এখন আছি বিশ্বনাথ বাজার। আচ্ছা, ফানোর দাম কত দেখলাই? সালাম আলাইকুম, কিতা খবর ভাইসাব, ভালা নি? ফানোর খান্দাই কত ভাইসাব? 220। আল্লাহ, যে দাম দেখি। কোন channel? Sylhet to London. তেমে ইসিন কত? 20 টেকা। তে বাটা রেট নি না কমও আছে? ভাইসাব? কম বেশ আছে। কম বেশ আছে নি? একবার লাস্ট কত তে বেচইন? যা গেছে গি তো লইতা পারইন, অলা নি? জি? ও, ফান দেখিয়া, ফানরও গেছে সব তো, নানি? ফান বালা থাকলে তো দামি নিতা, দাম দি যেটা নিলেও বালা থাকে। So viewers, so thank you, আমরার লগে থাকবা সব সময়, আমরা হাট বাজার দেখাইমু। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।